이거는 그릴에다가 안 하고 가스레인지에 불판 올려가지고 덮는 형식으로 해다가 구울게요. 그릴에다가는 뭘 할 거냐? 따라란 한돈 통삼겹 모구천 오겹살 벌집으로 갑시다. 이거 오겹이니까 잘 구워지게. 완전 봐봐. 허브맛 솔트. 간 하고 나서가 중요해. 이걸 잘 만져줘야 돼. 소금보다 후추를 더 많이 뿌려야 돼. 샤샤샤 됐어. 이 정도면 완벽해. 자, 천일염 빈트 먹게. 새우는 역시 소금구이지. 새우 지금 살짝 빨간색 올라올라 그러잖아. 뜨거워서 그래. 금방 될 것 같아요. 이 뚜껑으로 덮는 거지. 됐어. 새우도 양이 엄청나. 아, 잘 익었다. 맛있겠다. 냄새가.